হাজার হাজার রাজা ওরা সেই সবাই রাবণ পৌঁছল। আর যখন একাই একাই কোন রাজাই নেই পারলা তখন একবার সবে রাজাই মিটিং করলা বিনু একদিন ছিনগাইকে আর কেলা শোনা সবে কাই মিলিকে যদি ভাঙে পারিও উঠাও পারিও তো সবে কাই চালা একটা সঙ্গে উঠে ফেলবে সবে কাকর বহু সবে কাই মিলিকেই রাখবে তাও বেটা ওকে নিয়ে দেবে মানে অন্য লোককে লেগে নেয়। আমরা এত বড় বড় দাপটি রাজা কি तेन तुलसीदास वर्षा में चौपाई लिखी देना है 10 सहस भूप एक बारा लागे उठाओने परयो नटारा 10,000 राजा बड़ो बड़ो रथी महारथी राजारा 10,000 एक संगे मिली के तुले खजर धनुकटा निपा हिलाओ नहीं पड़ला আর সেই ধনুকটা ডেলি সীতা নেগা হাতা এনে বিছে দি আর ইতিলে উচার করে গাহতি রাখি দেই আর যেদিন থাকে রে সেদিন সাফ করে নি আর ফের আনিকে নেগা হাতা উঠাই আনিকে রাখি দেই। তাহলে সীতা কেতনা শক্তি রে আর সেই অতনা শক্তিমান সীতাকে রাবণ একাই ধরি के लेले के हरण करी के पारते नहीं 10,000 রাজাঙ্গে ধনুকটা হিলাও পারলা নি সেই ধনুকটা লেকে ডেলি সীতা খেলে এলি নেগা হাতে আর সেই সীতাকে হরণ করি রাবণ উঠাই গেল রাবণ কে তো হাতটা সব ঘুরাই দিলে বলে হাওয়ার হোম কাহা চলে গেছে তো এটা মিছা ছাড়া কি না হ্যাঁ আর रावण एक रामायण में लिखे गुटी बेटी सीता और ओकर बेटी के होई हरण करी नहीं जाए और ओकर स्वयं बरे फेर आवलो रे और रावण कतेक दिन माचलो ओकरे जन्म होवे या फिर এই যখন যৌবন হয় তখন ফের ওই আবু তাহলে তাহলে রামের কোনে আর রাবণ হ্যাঁ শ্বশুর सीता যদি ওর বেটি তাহলে শ্বশুর হ্যাঁ আর লক্ষণে রাবণ কোনে এলে देख लीला न था यार रावण बेटा इंद्रजी मेघनाथ मेघनाथ बहुत नाम के सुलोचना सुलोचना बाप कौन है शेषनाग एक छोआ नाग कौन ना रही सुलोचना शेषनाग कौन है लक्षण তাহলে লক্ষণের বেটি সুলোচনা তাহলে রাবণের আর লক্ষণে কি না তাহলে বেহাই ওকর বেটাকে একবার বেটি দেনা হ্যাঁ আর তারা করে ও লিখি দিলাও বিরাট যুদ্ধ হ্যাঁ দেখলা শাস্ত্র আছে আর এরা একটা সাঁচা আছে যে একটা সাঁচা নেই গো এরা সব মিছা साचा आगे चांद सूरज साचा आगे हवा पानी आग माटी आकाश और साचा आगे अपन माय और बाप जे माय और बापे तोके जन्म ना देले ए दुनिया ना देखे पेलिस नी आज कोनटा राम लो कृष्ण कोने देखाओ ए बाप और माय जन्म देना तो तोबे तो ताले सब ने कोनो भगवान कोने जे तो के दुनिया दाई आलोला हो সেই বাপ আর মায়ের যে ব্রহ্ম শক্তি মিলনে তোর যে জন্ম সেই হলো তোর ভগবান জিয়ত রূপে আর নিরাকার রূপে হাওয়া পানি আগ মাটি আকাশ আর তোর ওকর সঙ্গে আরো তোর জীবন ধারণের জন্য যেই যেই তোর উপকার করে তো যাকর তোর সাহারা দরকার সেই গিলা হলো তোর দেবতা ভগবান শাশ শ্বশুর आज तो सुंदर जो स्वामीटा पावेला सी সেই স্বামীটা তোকে
শাশ শ্বশুরে নিয়ে গড়ি দিল হ্যালো তাহলে তোর স্বামীটা লোক বড় ওর অভাব নেই তো যে স্বামীটাই আজ মাতি আই যে মোর এসন সুন্দর স্বামী আয় এসন গুণে যে মোকল কোনো অভাব কোনোদিন বুঝে দেয়নি তো এসন সুন্দর স্বামীটা তুই পাওলে শিক্ষা বাপ মাই করে মাতি ন হাওয়ালে গলিও না হই তাহলে অকল বড় হলো তোর শাশ আর শ্বশুর तो ते ओके मानी और कितना कष्ट माँ और बापे जे हमरा के लाली और पाली के बड़ो के रहो देखे ना गीत ले हो से गीत गीत तेरा बुझे माय बाप ले बड़ो दुनिया ए भाई दोसर नहीं था जाना जन्म देवा माय बाप के दूध बेटीना माय बाप ले बड़ो दुनिया ए भाई दोसर नहीं था जाना जन्म देवा माय बाप के हो तो दूध देसीना ना रे जन्म देवा माय बाप के दूध देसीना ना रे जन्म देवा माय बाप के दूध देसीना जन्म देवा माय बाप के दूध देसीना रे जन्म देवा माय बाप के दूध देसीना माय बाप ले बड़ा दुनिया दोसर नहीं था जाना जन्म देवा माय बाप के दूध देसीना रे जन्म देवा माय बाप के दूध देसीना पहिले तो माए तोके 10 मास पेटे यू बोलो पहिले तो माए तोके 10 मास पेटे यू बोलो अरे छाती रतो पियाई तो हर जीवन बातालो अरे छाती रतो पियाई तो हर जीवन बातालो लो लो रे छाती रतो पियाई तो हर जीवन बातालो बातालो पियाई तोहर जीवन बातालो पेटे यू बोलो अरे छाती में तो पियाई तो है जीवन बातालो छाती रखो पियाई तो जीवन बातालो बातालो रे छाती रखो पियाई तो जीवन बातालो तोराई काके यू बोलो धीर राज माया तके तोराई काके यू बोलो अरे नींद भी जला सुती तके सुखले सुतालो अरे नींद भी जला सुती तके सुखले सुतालो सुतालो नींद भी जले सुती सुखले सुतालो
শিখালো রে দিন গলে তুই তোকে সুখলে শিখালো দিন রাত মায়া তোকে করাই কাছে বলো দিন রাত মায়া তোকে করাই কাছে বলো নিহি যাবি জলে পুতি তোকে সুখলে সুখালো সুখালো রে দিন গলে তুই তোকে সুখলে শিখালো সুখালো রে দিন গলে তুই তোকে সুখলে শিখালো তোকে তেহর মাথাউলো এগো ইয়াদ বাঁধে করে বাঁধে কহি তোকে তেহর মাথাউলো আরে আগুন ধরি চাই যাই কহি মাহে বাকি শিখাউলো আগুন ধরি চাই যাই কহি মাহে বাকি শিখাউলো শিখাউলো রে চাই কই কহি বাকি শিখাউলো শিখাউলো রে চাই কই কহি মামাই বাকি শিখাউলো শিখাউলো রে চাই কই কহি মাহে বাকি শিখাউলো শিখাউলো রে চাই কই কহি মাহে বাকি শিখাউলো চাই কই কহি মাহে বাকি শিখাউলো বুঝে নেবো কোনে মায়ার বাপ যখন ছুটি থাকিও যখন তখন পেশাব পায়খানা করিকে ভিজাই দিও কাঁথাকে